요즘 아이스크림을 많이 먹어도 많이 덥죠? 얼음을 먹는 에어컨을 소개합니다. 모터의 왼쪽 단자에 건전지 홀더에 빨간 장선을 연결해요. 검정 장선을 모터 오른쪽 단자에 연결해요. EVA 가운데 구멍에 모터를 끼워줘요. 양면 테이프로 구멍이 잘 뚫려있는 플라스틱 뚜껑 위에 잘 붙여요. 모터 척에 프로펠러를 끼워줘요. 플라스틱 아래 틈새 부분을 테이프로 잘 막아줘요. 차가운 바람이 나갈 부분에 붙일 EVA 조각 붙이기. 바람이 잘 나올 때 휘날릴 반짝이 색종이도 잘라줘요. 반짝이 색종이를 양면 테이프로 바람에 나오는 구멍에 붙일 EVA에 고정해줘요. 이제 시원한 바람이 나올 구멍에 EVA를 단단히 붙여줘요. 예쁘게 꾸며놓아요. 이제 얼음을 통 안에 넣어줘요. 얼음을 먹는 에어컨 얼먹 앱 완성!